เป็นก๋านถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา วันนี้ก็เช่นเดียวกั๋น เอามาไหว้พระสวดมนต์กั๋น ตั้งอกตั้งใจ๋เน่อ ป้อออกแม่ออกญาติโยมทุกท่านทุกคน อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ตุติยัมปิพุทธังสรณังคัจฉามิ ตุติยัมปิธัมมังสรณังคัจฉามิ ตุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโตโลกะวิทู อนุตตโรปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห hotu supinaṃ akantaṃ, saṅghānubhāvena vināsamentu. Vipassissa namatthu cakkhumantassa sirīmato, sikhissapi namatthu sabbabhūtānukampino, vessabhussa namatthu nhātakassa tapassino, namatthu kakusandhassa mārasenappamaddino, koṇāgamanassa namatthu brāhmaṇassa vusīmato, kassapassa namatthu vippamuttassa sabbadhi, aṅgīrasassa namatthu sakyaputtassa sirīmato, yo imaṃ dhammadesesi sabbadukkhāpanūdanaṃ, ye cāpi nibbutā loke yathābhūtaṃ vipassisuṃ, te janā apisuṇā mahantā vītasāradā, hitaṃ devamanussānaṃ yaṃ namassanti gotamaṃ, vijjācaraṇasampannaṃ mahantaṃ vītasāradaṃ, vijjācaraṇasampannaṃ buddhaṃ vandāma gotamanti. Yatohaṃ bhagini ariyāya jātiyā jāto, nābhijānāmi sañcicca pāṇaṃ jīvitā voropetā, tena saccena sotthi te hotu sotthi gabbhassa. Bojjhaṅgo satisaṅkhāto dhammānaṃ vicayo tathā, vīriyampīti passaddhi bojjhaṅgā ca tathāpare, samādhupekkhabojjhaṅgā sattete sabbadassinā muninā sammadakkhātā, bhāvitā bahulīkatā, saṃvattanti abhiññāya nibbānāya ca bodhiyā. Etena saccavajjena sotthi te hotu sabbadā. Ekasmiṃ samaye nātho moggallānañca kassapaṃ, gilāne dukkhite disvā bojjhaṅge satta desayi. Te ca taṃ abhinanditvā rogā mucciṃsu taṅkhaṇe. Etena saccavajjena sotthi te hotu sabbadā. Ekadā dhammarājāpi gelaññenābhipīḷito, cundattherena taññeva bhaṇāpetvāna sādaraṃ, sammoditvā ca ābādhā tamhā vuṭṭhāsi ṭhānaso. Etena saccavajjena sotthi te hotu sabbadā. Pahīnā te ca ābādhā tiṇṇannampi mahesinaṃ, maggāhatakilesāva pattānuppattidhammataṃ. Etena saccavajjena sotthi te hotu sabbadā. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. โดยบทพุทธคุณ แห่งพระพุทธเจ้าทุกพระองค์ บทธรรมคุณอันเป๋นศาสนคำสอนของพระพุทธเจ้าทุกพระองค์ บทสังฆคุณ คุณแห่งพระอริยสงฆ์เจ้ากู้ต๋นกู้องค์ บทสาธยายมนต์อันศักดิ์สิทธิ์ และด้วยจิตตั้งเป๋นสมาธิ อาตมาภาพขอถวายเป๋นพระพรชัย แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอตั้งจิตอธิษฐานขอพระองค์ท่าน จงได้หายจากอาก๋านพระประชวรโดยเร็วพลัน มีพระสุขภาพพลามัยอันแข็งแรงดุจดั้งเดิม ขอพระองค์มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศบอกตักเตือน พี่น้องประชาชนทุกท่าน ระยะนี้ฟ้าฝนเริ่มมากั๋นแล้ว แต่ว่าก็ตกตี้ลำปาง เถิงนองต๊องว่ามีฝนตก แต่อย่าประมาท ถ้ามันมานี่อันตราย ได้ตึงลม ได้ตึงฝน ได้ตึงบ่าเห็บ นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวเนี่ย ตะวาเมื่อวันหอนโหย อุณหภูมิปุ้งขึ้นไปถึง 35 36 แต่บ่าเดี่ยวนี้ 17 องศา ตะวาตั้งแต่กิ๋นข้าวงายแล้วตึงบ่ไปไหน ก็นั่งอู้นั่งจ๋ากับญาติกับโยม ฉันข้าวตอนเรียบร้อย บ่าย 3 โมงก็อู้จ๋ากับญาติโยมเตรียมงาน ตี้จะมีงานฉลองหรือปอยหลวง วันตี้ 20 เดือนเมษายน พุทธศักราช 2568 สถานตี้ศึกษาธรรมปฏิบัติธรรม ตานวิหาร ตานศาลา ตานกุฏิสามหลัง ตานห้องน้ำ แต่ว่าได้ฮ้องหมู่ตี้ประดับประดาไฟฟ้ามาอู้ และเวทีจ้างฟ้อนต้องเตรียมพร้อม ตึงเครื่องเสียง ตึงโฆษก พร้อม จะไปนี่กั๋นกระลึกตึกตัก ใก้งานลงไปมันจั้งผิดหวัง กำตะก่อนบอกว่า มาเต๊อะ ใค่ขี้ล่นหาขอน มันจะบ่ตัน เวทีจ้างฟ้อน แห่ต้อนฮับ ตี้เปิ้นมีฟ้อนมีลำ ตึงเครื่องเสียง 11,000 กล่องบุญ ตกลงกั๋นติดไฟ หัววัดต่างๆ แห่เข้ามาตางหลังวัดเก่า พดสนามกีฬาตางออกไปออกอีกเส้นนึ่ง เรียกว่าตางวันเวย์ ไม่สวนทางกั๋น ก็ไฟก็ยื้อกั๋นไว้ประมาณบ่เกิน 17,000 กล่องบุญ อู้เรื่องมหรสพก็มีอีกเก๊ เขาอู้กั๋นนะ แข่งว่าไฟตุ๊ลุงต๋ามใจ๋ จะทำนั้นทำนี้ก็ต๋ามใจ๋ ตกลงกั๋นเรียบร้อย ต่างก็ปิ๊กบ้านใผบ้านมัน แต่มาภาพตกเย็นมาก็เตียวออกก๋ำลังก๋ายอะ ได้บ่สักกี่รอบโยมก็มาหา ก็มานั่งอู้นั่งจ๋าเสวนาธรรมะกั๋น บ่าก๋างบ่าค่ำบ่าคืนก็บ่ไปไหน อยู่วัดสบายสบาย เถิงเวลาก็ไหว้พระสวดมนต์เจริญสมาธิ ตั้งจิตแผ่เมตต๋าหื้อแก่ทุกท่านทุกคน ดี๋ยวนี้ ก็จัดรายก๋านปกิณกะธรรมะ นั่งอยู่บนเตียงตี้นอนนั่นน่ะ เอาหมอนสี่เหลี่ยมมาวางเนี่ย อิงตึกกึ้งเนี่ย ขดถวายหุ้นนะ ฉะนั้นญาติโยม หนึ่งวันผ่านไป โอ้ บุญตี้เฮารอดมาอีกหนึ่งวัน 24 ชั่วโมง บุญเซิ่งอย่างอันเน่อ ป้อออกแม่ออก เฮาก็บ่เจ็บบ่เป๋นหยังนี่นะ กิ๋นข้าวลำน้ำลง อยู่สุขสบายผ่านมา 24 ชั่วโมง มีจีวิตรอดอยู่ได้ เพราะบุญของเฮาเน่อ ญาติโยม แต่บ่ดีประมาท บ่ดีประมาท ไม่ดีประมาท เพราะความประมาทมันบ่ดี ชีวิตของคนเฮาจะกลับไปเมื่อใดก็บ่ฮู้ ฮู้ว่าทุกคนนั้นหลบบ่ได้ หนีบ่ป๊น ลูกต๋ายก่อนป้อก่อนแม่ ผัวต๋ายก่อนเมีย เมียต๋ายก่อนผัว ตุ๊เจ้าต๋ายก่อนศรัทธา ศรัทธาไปก่อนตุ๊เจ้า มันเป๋นหลักสัจธรรม บางคนก็บอกว่า บ่กั๋วต๋ายนะ มันบ่ใจ้ต๋าย แต่ว่า เมื่อยก็ไปหาหมอ สบายก็ไปหาหมอ เปิ้นอู้ถูกนะ เปิ้นบ่กั๋วต๋ายนี่ถูกแต๊ๆ แสดงว่าปลงใจ๋ได้ เจ็บเป๋นเย็นอุ่นต้องไปหาหมอ มันต้องซ่อม จะปล่อยมันเจ็บอย่างอั้น แทนตี้เฮาจะอยู่ต่อไปอยู่ เฮาก็ต้องรักษา ไปหาหมอ ได้กิ๋นยูกกิ๋นยา ได้ฉีดยา ได้เปิ้นรักษา สืบต่อชีวิต ในฐานะตี้เฮาเป๋นชาวพุทธ จะได้เยียะก๋านเยียะงาน ดำรงชีวิตอยู่ต่อไป ครอบครัวมีผัวมีเมีย ลูกเต้าต่างคนต่างประกอบอาชีพ ของแต่ละท่านแต่ละคน จะค้าขายกา จะเป๋นข้าราชก๋านกา จะเป๋นกรรมกรแบกหามกา จะเยียะหยังก็สุดแล้วแต่ แต่ขอทุกท่านทุกคนนั้น ประกอบอาชีพตี้ชอบธรรม ประกอบอาชีพตี้ชอบธรรม ก็หมายความว่ามันผิดศีลผิดธรรม สำรวจดูแล้วอาชีพนี้ไม่ผิดศีล ไม่เป๋นบาปเป๋นกรรม มันไม่ผิดธรรมะ ถ้าบ่หื้อมันผิด เว้นจากวิชาก๋านเลี้ยงชีพ ประกอบอาชีพในตางตี้ผิด ยกตั๋วอย่างเนาะ ปัจจุบันนี้นักแต๊ๆ หลอกลวง หักหลังกั๋น โกงกั๋น ทุจริตต่อหน้าตี้ คอร์รัปชัน ฉ้อราษฎร์บังหลวง เหล่านี้เป๋นต้น ตั้งแต่ระดับรากหญ้าไปเถิงระดับสูงสุด บริหารประเทศชาติ คอร์รัปชันเนี่ย แล้วก็ก๋านทำประกอบอาชีพหาเลี้ยงชีพนั้น บางครั้งก็ร่วมกั๋น จะไปโกงกั๋น จะไปหักหลังกั๋น ถ้าโกงกั๋น หักหลังกั๋น ทุจริต ก็แสดงว่าบ่ใจ้อาชีพตี้ชอบธรรมแล้ว หาเลี้ยงชีพ จีวิตเฮาเนี่ย หื้อถูกต้อง บ่คดบ่โกง บ่หลอกบ่ลวง บ่ทุจริต บ่คอร์รัปชัน บ่ก๊าของผิดกฎหมาย อาวุธสงครามก๊า หน้าตี้เป๋นสีเทาต่างๆ ยาเสพติด ยาบ้า ยาม้าก๊า บ่ไปหลอกลวงเปิ้น ญาติโยม ทำหื้อมันถูกต้อง บ่ผิดศีลผิดธรรม เฮาเป๋นมนุษย์ ถ้าทำสิ่งใดบริสุทธิ์ ก๋านประกอบอาชีพของเฮานั้น เฮาได้มาก็มีความสุขอย่างแต๊จริง เฮาบ่ไปโกงใผหรอก ได้มาด้วยความสุจริตธรรม ก็เหมือนกับว่า ตี้เขาว่า ตุ๊เจ้าบ่าเดี่ยวเนี่ย อู้บ่อยอะเนาะ ว่ามันมีเรื่องราวอยู่ตลอด ไปเตสน์ไปสวด ไม่มีซองไม่ไป ไม่จริง ไม่จริง นั่งเตสน์อยู่เนี่ย บรรยายธรรมอยู่เนี่ย กู้เจ๊า กู้เจ๊า กู้เวลาเนี่ย ไม่มีซอง ไม่มีกัณฑ์เทศน์ ตุ๊เจ้าก็นั่งเทศน์อยู่ตลอด กำเดียวก็จบนี่ ก็จะนั่งบันทึกเสียงธรรมะอีกเนี่ย ไม่มีซอง ไม่มีกัณฑ์เทศน์ ตี้ไปเทศน์ เป๋นกิจนิมนต์ตี้เปิ้นนิมนต์ไป มีกัณฑ์เทศน์ก็มี ไม่มีก็มีเยอะ ไปบรรยายธรรม แก่หน่วยงานองค์กรต่างๆ นั้นนะ ตุ๊เจ้าตุ๊กต๋นก็บ่เรียกร้องเอา กัณฑ์เทศน์กัณฑ์ธรรม ตี้เปิ้นถวาย เพราะเปิ้นตั้งใจ๋ถวาย ตานะมัยบุญสำเร็จ ด้วยก๋านบริจาคทาน เพราะตั้งอกตั้งใจ๋ตานเปื้อแก่ผู้วายชนม์ ตานหื้อบรรพบุรุษ ตานไว้กับต๋นกับตั๋วไปหน้า ตานเหล่าเตบุตรเตวดาเตพารักษ์ สวดก็เช่นเดียวกั๋น ฉะนั้นก็ยังประกอบในทางสุจริตกรรมอยู่ กรรมคือก๋านกระทำในสิ่งตี้ดีๆ ไปจุ่มไปหลอกไปลวงใผ ก๋านประกอบอาชีพอันเป๋นธรรมนั้น มีตึงเป๋นโลกิยะสัมมาอาชีวะ โลกุตตระสัมมาอาชีวะ โลกิยะนั้น ญาติโยมต้านตังหลาย พระอริยสาวกะเจ้าตังหลายในธรรมวินัยของพระพุทธเจ้า เปิ้นจะละมิจฉาอาชีวะ เปิ้นจะหาเลี้ยงจีวิตโดยตางตี้ชอบ เช่นว่าก๋านเลี้ยงจีวิตแบบจาวบ้าน ถ้าเป๋นพระเป๋นนักบวชมันก็บ่ดี เพราะบ่ใจ้หน้าตี้ พระสงฆ์องค์เจ้าก็ออกบิณฑบาต อาหารก๋านกิ๋นก็ญาติโยมถวาย จะไปไถนาก็บ่ได้ ปลูกข้าวปลูกถั่ว